รายก๋านปกิณกธรรมะ ตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ก็นำมาปบปะกับญาติกับโยมต้านผู้ฟังตังหลาย อีกเช่นเคย เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เป๋นจาใดพ่องญาติโยม ฝนตกก่อ โอ้โห ตกติดกั๋นมาหลายวัน แต่ว่าบ่หยุดบ่อย่างนั้นบ่ใจ้ หยุดเป๋นบางครั้งบางคราว ตกหนักเป๋นบางตี้บางครั้ง เบาบางปานก๋าง แต่ว่าดีเฮ้ย บ่มีลม ลมบ่แฮง อยู่ต๋ามธรรมชาติ แต่ว่าก็ยังฮู้สึกว่าอากาศน่าจะดีหน่อย เย็นมาหน่อย อุณหภูมิก็ลดลงมา ฉะนั้นญาติโยม มันจะทำหื้อเสียเวลาอย่างเดียวนะ คือจะไปตี้ไหนก็ฮู้สึกลำบาก จะทำก๋านทำงาน ต้องเสี่ยงกั๋นทำ แต่ว่าทุกอย่างนั้นมนุษย์หรือคนเฮาเนี่ยสู้ บ่ยอมท้อแท้ บ่ยอมถอย เพราะมันเกยชินละ บ่เอามาเป๋นอุปสรรค แต่ก๋านตี้จะไปหั้นไปนี่ จะไปทำก๋านทำงาน เอาก็ยังไปกั๋นต๋ามปกติ เถิงจะมีฝนตกพ่องหยังพ่อง เฮาก็ยังสู้กั๋นอยู่ แต่ว่าต้องระมัดระวังเน่อ ไปเหนือใต้ตกออกไก๋ใก้ ขี่รถขี่ลา ก็อย่าได้ขาดสติก็แล้วกั๋น อย่าไปตั้งอยู่ในความประมาท อย่าไปว่า หนตางเส้นนี้สายนี้สบายมาก สบายมาก มาบ่อยไม่เป็นไร ตางมันดีโลดนี่นะ อย่าไปประมาท ขนาดซื่อสัตย์เนาะ สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 521064750 1 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ขอเจริญสุขญาติโยม ท่านพุทธศาสนิกชน ท่านผู้ฟังตังหลายทุกท่านทุกคน วันนี้รายก๋านปกิณกธรรมะ ตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ก็นำมาปบปะกับญาติกับโยม ท่านผู้ฟังตังหลาย อีกเช่นเคย เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เป๋นจาใดพ่องญาติโยม ฝนตกก่อ โอ้โห ตกติดกั๋นมาหลายวัน แต่ว่าบ่หยุดบ่หยังนั้นบ่ใจ้ หยุดเป๋นบางครั้งบางคราว ตกหนักเป๋นบางตี้บางครั้ง เบาบางปานก๋าง แต่ว่าดีเฮ้ย บ่มีลม ลมบ่แฮง อยู่ต๋ามธรรมชาติ แต่ว่าก็ยังฮู้สึกว่าอากาศน่าจะดีหน่อย เย็นมาหน่อย อุณหภูมิก็ลดลงมา ฉะนั้นญาติโยม มันจะทำหื้อเสียเวลาอย่างเดียวนะ คือจะไปตี้ไหนก็ฮู้สึกลำบาก จะทำก๋านทำงาน ต้องเสี่ยงกั๋นทำ แต่ว่าทุกอย่างนั้นมนุษย์หรือคนเฮาเนี่ยสู้ บ่ยอมท้อแท้ บ่ยอมถอย เพราะมันเกยชินละ บ่เอามาเป๋นอุปสรรค แต่ก๋านตี้จะไปหั้นไปนี่ จะไปทำก๋านทำงาน เฮาก็ยังไปกั๋นต๋ามปกติ เถิงจะมีฝนตกพ่องหยังพ่อง เฮาก็ยังสู้กั๋นอยู่ แต่ว่าต้องระมัดระวังเน่อ ไปเหนือใต้ตกออกไก๋ใก้ ขี่รถขี่ลา ก็อย่าได้ขาดสติก็แล้วกั๋น อย่าไปตั้งอยู่ในความประมาท อย่าไปว่า หนตางเส้นนี้สายนี้สบายมาก สบายมาก มาบ่อยไม่เป็นไร ตางมันดีโลดนี่นะ อย่าไปประมาท ขนาดซื่อสัตย์เนาะ บ่มีหลุมบ่มีบ่อเนี่ย คนเฮาเสียหลักก็เพราะความประมาทของคน นี่ก็ขอเตือนสติไว้ เอาละ เอาไหว้พระ สวดมนต์ตั้งจิต ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภากั๋นต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ทะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาราเสนะ ปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ พรหมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนะ อะภิสุณา มะหันตา วิตัสสะระถา หิตัง เทวมนุสสานัง ยัง นะมัสสันติ โคตมัง วิชชาจรณะสัมปันนัง มหันตัง วิตัสสะระตัง วิชชาจรณะสัมปันนัง พุทธัง วันทามะ โคตมันติ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาตุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคะอัตตกิเลสาวะ ปัตตานุปัฏฐิธัมมตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ต้านนั้น ได้ทรงหายจากอาก๋านพระประชวร โรคาพยาธิต่างๆ จงกลับก๋ายหายไป ณ บัดนี้ ขอพระองค์มีพระสุขภาพพลานามัยก๋ายใจ๋อันแข็งแรงดุจดั้งเดิม ขอให้พระองค์จงทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุ เตือนตึงวันนะ ดูเหียพ่อง จะไปก้าเสพข่าวดูละครนักลงไป เพราะสิ่งตี้จะเป๋นภัยแก่ตั๋วเอง ประเดี๋ยวนี้ฟ้าฝนมันอำนวยตกทุกจังหวัดเกือบทุกอำเภอ จียงใหม่เฮาก็บ่น้อยหน้าใผ ขนาดผาลาดน้ำยังท่วมเนาะ อยู่บนดอยปู้นแต๊ๆ เหนือวัดยังมีน้ำ เหนือปฐพียังมีฟ้าอยู่ ฉะนั้นญาติโยมเรื่องหมู่นี้ มันเป๋นเรื่องตี้ธรรมชาติ เฮาบ่สามารถจะหลีกจะเลี่ยงจะหลบจะหนีได้ ฉะนั้นก็บ่ดีประมาทเน่อ นับตั้งแต่เมื่อตะวันวามมาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง หนึ่งวัน ตะวานี้หนองตองก็มีฝนตกอยู่เป๋นบางครั้งบางคราว แต่ก็บ่นักหนาปะป้านสักเต้าใด แดดออกเป๋นบางช่วง ท่านตังหลาย อุณหภูมิตะวานี้ 31 32 ปัจจุบันบ่าเดี่ยวนี้ 17 องศา เย็นลอ เมื่อเจ๊านี่นะ เย็นลอ ตะวานี้ฉันข้าวเจ๊าแล้วก็บ่ได้ออกวัดไปไหน แต่ว่าวันค่ำคืนฮุ่ง ก็เรียกว่าอยู่ตี้กุฏิอาคารตี้ทำก๋านทำงาน ก็ได้นั่งสนทนาธรรมกับญาติกับโยมตี้เปิ้นมาทำบุญกั๋น เรื่องสนทนาธรรมเนี่ยญาติโยมมันม่วนนะ เรื่องธรรมะธัมโมนี่มันม่วน มันเป๋นสิ่งตี้เพิ่มปัญญาหื้อแก่ตั๋วเอง บารมีแก่ตั๋วเอง แต่ตุ๊เจ้าเกยบอกหลายครั้งแล้วว่า ห้ามเอาในตำรับตำราหนังสือนั้นหนังสือนี้มาโต้กั๋น เพราะมันจะเป๋นก๋านขัดแย้งกั๋น ก็เรียกว่าเอาธรรมะในกายนอกกายรอบกายก็แล้วกั๋น มาอู้มาจ๋ากั๋น หรือว่าเหตุก๋ารณ์ปัจจุบันและอดีต ตี้ปอจะอู้กั๋นได้ อันนี้มานั่งสนทนากั๋นได้ ก็กิ๋นข้าวตอนแล้ว ฉันเพลแล้วก็อยู่วัดเช่นเคย ก็ปบปะกับญาติกับโยม แต่ตลอดจ๋นคืนตี้ผ่านมาก็ไม่ได้ไปตี้ไหน ก็อยู่วัด ท่านตังหลาย นิมิตตี้พระเจ้าปเสนทิโกศลนั้น เปิ้นได้ทรงสุบินนิมิตว่า แม่โคคอยอ้อนวอน ขอดื่มกิ๋นน้ำนมจากลูกโค แปลกเนาะ แม่เนี่ยอ้อนวอนขอกิ๋นน้ำนมจากลูกโค ซึ่งมองแล้วหันแล้วมีความหดหู่ใจ๋ยิ่งนัก นิมิตความฝันของพระเจ้าปเสนทิโกศลเนี่ย พระพุทธเจ้าพระองค์ต้านได้ทำนายทายทักว่า ในก๋านต่อไปภายหน้านะ ป้อกับแม่เนี่ย เมื่อย่างก้าวเข้าสู่วัยชราภาพแล้ว อย่างหมู่เฮาเนี่ยเนาะ ตี้นั่งฟังนี่นะ มันก็มีเรี่ยวมีแรงอยู่หรอก จะทำก๋านทำงานหนักก็สู้บ่ไหว จะไปเหนือใต้ตกออกก็ลำบาก บ่สามารถตี้จะหาเงินหาทองมาเลี้ยงชีพตั๋วเองได้ เพราะว่าทรัพย์สินเงินทองตี้เก็บสะสมไว้ มันก็ร่อยหรอหมดไป ก็จึงยอมมากล่าวอ้อนวอนขออาหาร ขอของใจ๊ ขอเสื้อ ขอผ้า ขอนั้นขอนี้ จากลูกจากเต้า บ่ว่าลูกป้อจายลูกแม่ญิง เพื่อเอามาประทังชีวิตหื้ออยู่ต่อไป แต่ว่าลูกเต้าบ่ฮู้เถิงอุปการะคุณของป้อของแม่ ตี้ได้เกิดมาเลี้ยงดูตั๋วเองมาไว้อย่างมากมายก่ายกอง หมดข้าวหมดของไปเต้าใด หมดข้าวไปกี่ถัง กี่ร้อยกี่ปันถัง หมดสตุ้งสตางค์ไปเต้าใด ก็เลี้ยงลูกเต้ามาอย่างมากมาย เวลาเป๋นหมู่กี่ปี๋ ลูกเต้ามันจะบ่ค่อยฮู้จักคุณป้อคุณแม่ แล้วก็เรื่องคุณป้อคุณแม่เนี่ย ก็บ่สามารถตี้จะอู้จะจ๋าหมดสิ้นได้ ลูกเต้าก็บ่ค่อยตอบแทนพระคุณของป้อของแม่ พุทธเจ้าเปิ้นทำนายไว้อย่างอี้นะ ปล่อยปละละเลย หื้อป้อแม่ หื้อสองเฒ่า ได้รับความตุ๊กข์ความเดือดร้อน เมื่อมาเข้าอยู่ในสภาวะอย่างอี้ ป้อแม่ก็อ้อนวอนขออาหาร อี่น้อย มาหื้อป้อก็อยากนั้นก็อยากอันนี้นะ แพงเหมือนจะต๋าย นะ อย่างเห็ดถอบนะ ทุกคนนี่มักเนาะ ออกใหม่ๆ ลิตรไป 300-400 อะ เปิ้นขายเห็ดถอบจัดเหมาะอี่ป้อ ก็มึงยังบ่ซื้อมา มันแพง รอมันถูกๆ ก่อนก็ซื้อกิ๋น ปะเทาะปะดำคือลือ เหนียวก็เหนียวเหีย คบตุ๊บเป๋น เหมือนกับหยังออกมาจ้องจ้องจ้อง ยาก ถ้ากิ๋นได้เขาก็บ่หื้อกิ๋น ถ้ากิ๋นบ่ได้ก็ถามหื้อกิ๋น ป้อแม่ก็จ๋ำเป๋นต้องขอกับลูกกับเต้า เปื้อประทังชีวิต เลี้ยงชีวิตหื้ออยู่ได้ ซึ่งมันเป๋นยุคตี้เป๋นบุคคลขาดความกตัญญูกตเวที ต่อผู้มีอุปการะคุณอันมีป้อแม่เป๋นเก๊าเป๋นประธาน แด่โยมตังหลาย กำฝันของพระเจ้าปเสนทิโกศลนั้นนะ แม่งัวป้องัวเนี่ย อ้อนกิ๋นนมจากลูกงัว ก็หมายเถิงหมู่เฮาตังหลายเฒ่าแก่มาแล้ว เมื่อหนุ่มกำมิมาค้าขายเซาะหาเลี้ยงลูกเต้า ส่งเสียลูกเต้าจ๋นได้เป๋นใหญ่เป๋นโต มีก๋านมีงานทำ เอาเข้าวัยเฮามันก็เฒ่าแล้วเนาะ อ่อนกับเขาละ โดนเขาเอ็กเขาใส่ แต่ก่อนเฮาเอ็กใส่เขาแล้ว เดือดหื้อเขา ประหยัดพ่องก้า ใจ๊จ่ายอย่างนัก กิ๋นอย่างปอหายปอดีก้า จะไปกิ๋นนัก เอาจั่งเดือดหื้อเขาแม่นก่อ เดี๋ยวนี้เขาเดือดหื้อเฮาละ จ่มหื้อเฮาละ มันน่าน้อยใจ๋นะเนาะ ก็ลูกประเดี๋ยวนี้ความกตัญญูกตเวทิตาเนี่ยมันจะมี อย่างลูกป้อออกแม่ออกเนี่ยจะมีอยู่ดีอยู่ ถ้าบ่มีอย่างนั้นก็กรรมใผก็กรรมมันเด้อ ฉะนั้นญาติโยมกำทำนายทายทัก กำนิมิตหรือกำฝันของพระเจ้าปเสนทิโกศล เปิ้นฝันไปอย่างอั้น พระพุทธองค์ก็แกะไว้อย่างอี้ ฟังแล้วน้อมนำไปคิดพิจารณาดูเน่อ เอาละ วันนี้เวลาก็ปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ท่านผู้ฟังที่เคารพ ในส่วนของการ